Everybody got a price. I wonder how it's living night. When the sell comes first and the truth comes second, just stop for a minute and smile. Why does everybody so serious? Act so damn serious. Got a shade on your eyes, even feel so high that you can't even have a good time. Everybody look to the left. 真的好. Say everybody look to the right. Can you feel the air? We're playing with light tonight. It's no more about the money, money, money. We don't need some money, money, money. We just want to make the world dance. Forget about the price. Yeah, bubbling, bubbling, wanna make the world dance. Forget about the past. Okay, listen. Hi. We need to take it back your time. We music and sound your name. And there was a low blow in the video home. And I'm the only one getting tired. Why is the way about it so obsessed? I'm not coming by your happiness. Can we all slow down? You're right now. Guarantee we'll be really old.这本来就我的，你干嘛帮人家按呢？你干你什么事儿？他已经兴奋的，我咬你！我告诉你，他想拍，没有，是因为你想拍吗？我怕你不拍，所以我拍了。给他急的都不行了，你唱的太好了。好，谢谢老师，谢谢大家。好，来，冷静，还是要先了解。来，你的名字。我是一个来自东北的女孩，我叫做吴莫愁。嘿，吴莫愁几岁？我今年20岁。你的工作，现在的工作？我现在上大学大一。学什么东西？流行演唱，通俗。演唱流行演唱。对对对对 对, 对，很好很好。我们刚刚才在讲选快歌其实是危险的，因为没有办法表现出你这个声音的动态。它有了有、粗细假音强弱，它最后一个音很厉害，音色很特别。你没办法想到一个东方女孩可以唱出这种音色。你这个是天生的音色，还是你有去学习模仿？对，受小时候很小就接触音乐。你听的音乐都是这种类型的？不，最早的时候是听我爸爸唱歌。你爸唱什么？你爸唱哪一个类？这很厉害了，他是唱反串的。是唱女生吗？对对对对对，但是他唱那个时候的一些流行歌曲，什么粉红色的回忆啦，唱给我妈妈听那种，这特别有意思。哎，很特别。他爸以前也是音乐人。他是一个非常自由的音乐人。小的时候我和我爸爸都是很标志性的，我爸爸一直是个光头，特别帅，然后我也是小光头。哎呦，然后他就带着我还有我的妈妈还有他们音乐伙伴，有一辆大篷车，然后就开着这个车走遍，就是大概就是全世界，不全中国吧，全世界。那你爸现在还在唱吗？爸爸现在不唱了。我唱了。不唱了，不唱了，不唱了。现在换他唱了，换我唱了。你开心什么啊你？结局在我们这个他决定之前，想必对音乐有很多想法哈。站在这个舞台上，有什么梦想？我的梦想就是和你一样，杨坤老师开32场演唱会。小女孩，然后请您去做嘉宾。32场是起步，这不大。妹妹，不要抢我的饭碗。哎呦，中国好声音的舞台上拒绝山寨了。你可以做更多场，你可以做64场。对，我可以为你去做嘉宾。谢谢老师，谢谢。好了，这个我按铃了，我压了。哎，很显然我是主动按的嘛，他是被动的嘛。
没什么好说的，这就是我这一挂的嘛，对不对？呦呦呦，哇塞！有人问我说：“你这什么病啊？”不是病啊，这是一种风格。耶！有，我觉得我的那个团队呢，哎，需要有你这种的队员。转过来以后，眼前一亮，发现你在我的队里就更有色彩了。嗯，好，来，请做决定。我实在是太激动了。哎，我开始选了。我选择哈林老师。有。女儿好，来，刘欢老师，谢谢老师，谢谢老师，哎，要唱您的活，下来叫，Come on, give me chicken, yeah, chicken long, chicken, chicken, 你别摔跤了 ，check it out, 轰动一下，拜拜，谢谢你们，再见，哇，谢谢。我叫张美琪，今年31岁，我是一名出纳员，去年的七。